သာသနာတော်နှစ်2553ခုနှစ်ကောဇာတက္ကရီ1381ခုနှစ်ရန်ကုန်တိုင်းစမ်းကြောင်းမြို့နယ်မုံလဆောင်ကုန်းတောင်ရက်ွက်ဇေယဒုက္ခလံဓမ္မမန္တအတွင်းဝယ်ဆင်းကျင်းပပြုလုပ်အပ်သည့်ညာဥယံဓမ္မသဘင်အခမ်းအနား၌စမ်းကြောင်းမြို့နယ်ဇေယဒုက္ခလံအမှတ်30နေဥညာမြင့်တော်သိမ့်သိမ့်မိသားစုတို့ဤအမတဌာနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်တော်မဟာတတိပဌာနသုတ်အနှစ်ချုပ်တရားဒေသနာတော်ဒီကနေ့ညတပည့်သမီးခန္ဓာကိုရွှေဖုံတော်သခင်ရှင်တော်မြတ်ဘုရားဤမဟာကရုဏာကုံကိုအာယုပြုကာတိကျဖွဲ့ဆိုအပ်တော်ဝန္ဒနာပနာမအာတိတဂထာကိုယုစုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပဂောတိဟိပိယပမေယံကာလံကရွန်တော်တိတုကရာနိခေရံကတောလောကဟိတာယနာထောနမောမဟာကရုဏိကတတတ္တာယောနာထောဝိနိယမြားစွာတတဝါဤချမ်းသာစီပါလိုလာတောင်းတအကုန်ပေါင်းခါသဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပဂောတိဟိပိဂရေကဘာအရေးအတွက်သင်္ချာတို့ဖြင့်တော်လဲအဘယ်မေယံရေအတွက်တိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်ပါသောကာလလေးအသင်ခြေသိမ့်နေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတတ္တလောကဤအကျိုးစီးပွားအလုံးကအတိတုကရဏိဥစ္စာသက်ချင်းလဲအင်္ဂါမਿੱတ္တကြီးမှသမိသာနှင့်တထာဇနီစွန်ညင်းကြီးဟုကြတိထဝေငါးသွဲအစုအလုံးခဲရင်တော်မူတော်ကိုကရွန်တော်ဖျာစီယံဤတန်ကျုပ်ကိုအာထုတော်မူရသည်ဖြစ်၍ခေရန်လက်ချေမြေလုံးအသက်ဆုံးလည်းရနှလုံးစိဝံကိုရောဤပင်မခြင်းတို့ကတောဘဝတဏ္ဏချိန်ပြများစွာရောက်တော်မူခဲ့ရရှာလေပြီမဟာကရုဏီကတတ္တဝါများယင်ဝေသားကဲ့သို့တဏှာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတသနာတသဝိနည်းများစွာတတ္တဝါဤချမ်းသာစီပါလိုလာတောင်းတအကုန်ပေါင်းခါသဖြင့်နာထမြညာထိုးရှင်တော်မြတ်ဖရာအာနမောယုတိပြောင်းပြောင်းမံကိုလျော၍ကရောယုကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မသွေဖြစ်ပါစေတည်းမဟာတတိပဌာနာသုတ်အနှစ်ချုပ်ဒီကနေ့ညကာယ ानु ပတ္တနာအပိုင်းကိုဟောပါမယ်ကာယ ानु ပတ္တနာကာယအကိုအဖန်တလဲလဲရှုမြင်သုံးသပ်ခြင်း contemplation of the body လို့အနုပတ္တနာဆိုတာအဖန်မှန်ထက်ထဆင်ញင်သုံးသပ်ပြီးတော့ရှုမြင်တာကာယဆိုတဲ့ meditation object ကာယဆိုတဲ့ကမ္မထာအာယုံတစ်ခုပေါ့တတိညာဝီရိယတွေနဲ့စင်ဆက်မပြတ်အချိန်ချင်းအထက်ထရှုမြင်သုံးသပ်နေတာကိုကာယ ानु ပတ္တနာလို့ခေါ်ကာယ ानु ပသနာနဲ့ပတ်သက်ပြီးတော့မြတ်စွာဘုရားကကမ္မထံအာယုံပေါင်း14မျိုးမဟာတတိပ္ပံတုတ်ကြီးမှာကမ္မထံအာယုံ21မျိုးပေးထားတဲ့အထက်မှာကာယ ानु ပသနာနဲ့ဆက်ဆိုင်တဲ့ကမ္မထံက14မျိုးရှိတယ်အဲ့ဒီ14မျိုးကိုအပိုင်း6ပိုင်းခွဲပြီးတော့ရသော်ဘုရားကဟောထားတယ်အဲ့ဒီအကြောင်းပိုင်း6ပိုင်းနဲ့မိမိရဲ့တတိစွမ်းအားတွေဉာဏ်စွမ်းအားတွေအဓိကအားဖြင့်
ဒီဆိုင်တဲ့ဒီနှမျိုးထက်လာအောင်စိတ်ကိုအာယုန်နဲ့လေ့ကျင့်ပေးတာဒီကနေ့ခင်ဗျားတို့ကမ္မထန်ထိုင်နေတရားအားထုတ်တယ်နရီဒေရှင်ပရဒိစ်လို့ဒီလိုပြောနေတာကမ္မထန်ထိုင်နေဆိုတာစိတ်ကိုအာယုန်နဲ့လေ့ကျင့်ပေးတာပဲအဲ့တော့ကာယ กายะဆိုတဲ့အာယုန်နဲ့စိတ်ကိုလေ့ကျင့်ပေးတာစိတ်ဆိုတဲ့နေရာမှာအဓိကအကျဉ်းချင်းအထက်ထက်ကာယဘောမှာတတိလေးကွာမသွားအောင်လေ့ကျင့်တယ်တတိကွာမသွားလို့ရှိရင်ကာယရဲ့အနေထားကာယရဲ့သဘာဝကာယရဲ့လှုပ်ဆောင်မှုကာယရဲ့ပေါ်လာတဲ့အခြင်းအရာတွေထိုကာယရဲ့အနိကဆုံးအကြောင်းဆိုတာတွေကို ထင်ထင်ရှားရှားသိတယ်နေနဲ့အသိညာလည်းပေါ်လာအဲ့ဒါလို့တတိကပ်ပြီးတော့အမျက်မပြတ်ကြီးရှုလိုက်တဲ့အခါကျတော့ဉာဏ်ဉာဏ်သွေးတွေထက်လာပြီးပို့ပို့ပြီးတော့သဘောပေါက်လာတယ်အဲ့လိုသဘောပေါက်အောင်လေ့ကျင့်တဲ့နည်းတွေကိုမြတ်စွာဘုရားကဟောထားတာပါဒီကနေ့မြတ်စွာဘုရားဟောထားတဲ့နည်းစနစ်အတိုင်း ဘုန်းကြီးတို့အချင်းချုပ်ပြီးတော့အနှစ်ချုပ်လို့ဆိုတဲ့အတိုင်းအကျယ်တဝင့်တော့မဟောပါအနှစ်ချုပ်ကလေးမြတ်စွာဘုရားဟောထားတာရဲ့အဓိပ္ပာယ်လေးတွေကိုသဘောပေါက်နားလည်သွားပါအေးတတိပဋ္ဌာန်ဆိုတာယမနိုင်ငံမှာထွန်းကားနေတဲ့ရိဒ္ဓအမျိုးမျိုးတွေကပြနေကြတာလည်းပဲဒီတတိပဋ္ဌာန်ပါပဲဒီတရားကလွဲပြီးတော့အထုတ်ဆရာလည်းမရှိပါဘူးမြတ်စွာဘုရားကိုယ်တိုင်ကกายสัจจะเวรณาธรรมလို့ဆိုတဲ့ဒုသနာမှာကမ္မထာအာယုံဖြင့်သုံးချဖို့ဆိုပြီးတော့တတိတရားဆွဲကပ်ပြီးအသိဉာဏ်တွတ်တက်လာအောင်လေ့ကျင့်တဲ့သဘာဝအာယုံတွေကိုဒီလိုဟောထားတာဒီကကြောင့်မို့လို့ဒီနေ့กายအာယုံနဲ့ဆက်ဆိုင်ပြီးတော့လေ့ကျင့်တဲ့နိစနစ်တွေကိုပြော မပြောခင်အချင်းညုတ်တစ်ခုပြောပြမြတ်စွာဘုရားကရှင်းမလို့မေးခွန်းလေးထုတ်တယ်မနေ့ကအချင်းညုတ်ပြောထားတဲ့တည်းမှာကာယီကာယ ानु ပတ္တိဝိဟရတိကာယဆိုတဲ့အာယုံပေါ်မှာတတိနဲ့ကပ်ပြီးစဉ်ဆက်မပြတ်စင်ရှင်သုံးသက်နေတဲ့ စင်ញံသုံးသက်တယ်ဆိုတာဘယ်လိုစင်ញံသုံးသက်တာလဲစင်ញံသုံးသက်ပြီးတော့ဘယ်လိုနေမလဲဆိုတာမြတ်စွာဘုရားကပထမပိုင်းအနေနဲ့အာနာပါနထွက်လေဝင်လေဆိုတဲ့ကာယပေါ်စင်ញံသုံးသက်ပြီးတော့နေထိုင်ပုံကာယနုပဒနာအကြောင်းပထမဆုံးဟောတယ် ထွက်လေဝင်လေလေးဟာလေခိုးခန္ဓာကိုယ်ကဖြစ်ပေါ်နေတဲ့ကာယလေးတစ်ခုပဲသူဘောဒီနဲ့ဆက်ဆက်ပြီးတော့နေသည့်အတွက်ကြောင့်ထွက်လေဝင်လေဆိုတဲ့ကာယလေးပေါ်မှာစဉ်ဆက်မပြတ်တတိကပ်ပြီးတော့ဆင်ញံသုံးသက်ကြည့်ရမယ်လူတိုင်းလူတိုင်းဟာ26နှစ်ကြာတာဖြစ်တော့ကြအာနာပါနလို့ခေါ်တယ်အာနာ ထက်တဲ့နဲ့အပါဏဝင်သက်ရှူလိုက်ရှိုင်းလိုက်ရှူလိုက်ရှူထုတ်လိုက်ရှိုက်သွင်းလိုက်ရှူသွင်းလိုက်ရှိုက်ထုတ်လိုက်နဲ့လူတွေဟာနေစဉ်နဲ့အမျှစဉ်ဆက်မပြတ်26လေးနာရီလုံးအသက်ရှူသွင်းနေရှိုက်ထုတ်တယ်အဲ့ဒီရှူသွင်းရှိုက်ထုတ်နေတဲ့ကာယတနည်းအားဖြင့်သဘာဝပြောမယ်ဆိုလို့ရှိရင် တို့တွေရှူဆိုင်နေကြတာဘာတွေကိုရှူဆိုင်နေတာတုံးဆိုတရားစကားနဲ့ပြောရင်လေပေါ့စာပေစကားနဲ့ပြောရင်ဝါယောပေါ့အဲဝါယောဆိုတာမဟာဗုဒ္ဓကြီးလေးပါးထဲမှာပါတယ်ဆိုတာအားလုံးသိ air element ဝါယောဆိုတဲ့သဘာဝလေးကိုတို့တွေကနေ့စဉ်နေ့အမြရှူသွင်းနေတယ်ရှိုက်ထုတ်နေတယ်အဲ့ဒီရှူသွင်းမှုရှိုက်ထုတ်မှုဆိုတဲ့ အရာကိုဒီကနေ့အာနာပါနလို့သုံးလိုက်တာအဲ့ဒါလေးကအာယုန်လေးတစ်ခုပဲ
ชุดเวนีราเย่ไซทูเนราลีอายุนี่เอริอายุนี้บ่มาตัดดีลีกัดทาระอาณาบันตัดดีตัดดีสุราก็ชุดเวนีราเนี่ยไซทูเนราที่อายุนี้กูเซนเซมเปียไม่ผู้ลงในนาเวสิเดที่อายุเยตบ่าวอุตุกามดีนะ ตัดดีสุราอายุงูยาอยู่ไปในเนี่ยเส้นอาชีพเลยอายุงูตีได้แต่ตัวมันชิวอายุตีได้ก็ไปดูร้องเสียงยังก็ตีได้แต่ที่ก็อายุนี้เนี่ยตัวไม่ไปเว้นเนี่ยยังก็เลยไม่ตีทันผู้บังบีเล่าเล่าอะไรนึกเปล่าแต่ที่ก็อายุนี้กูอยู่ไปทาร์เรค่ะยังก็ตัวว่าอุตีเลยอ๋อที่นี่คือแค่ละอ๋อเลี้ยงไปละ ไอ้ก็มีนั่นไม่ได้ก็คุกเข่าเดียวเลยทุเรียนเลยบ่ทุเรียนเลยเลยก็อายุมันเพี้ยต้องจะต้องพิวปีหรอแต่ที่สองอันนี้ทุเรียนยังไม่ได้ทุเรียนเป็นปงเลี้ยงมาเลยถ้าจะไปนั่นก็คือกายอันนี้ปฏิบัติอย่างนี้สักอย่างดูเรียนนิสัยเนี่ยมั้ย อิริยาบถเลี้ยวเลยขอดกูมุยาหาเปียงเลยบีรอดนี่จ้ามาเปียงเลยบุษย์ดูเรียกเดชินตันในบุกมาเช่นนั้นอิริยาบถเลี้ยวเปียงเปียงเลยดีด้วยจ้าขณะกูจีเนี่ยเหนียวเนี่ยเป็นมันมือเรียเป็นเช่าในยาระตัวนี้เลยใช่ไหมสิเดลูกยันนี้เลยใช่ไหมสิเดทายนี้เลยใช่ไหมสิเด แล้วยังได้ใช่ไหมสิเลยแล้วยังทายยาตัวสุดเลยดีอิริยาบถเลี้ยวเด็กคู่บีเด็กคู่เปียงเลยบีอ่ะนิทานยาดีด้วยจ้ะขณะกูยี่ห้าเลี้ยวมาตัวเป็นเนี่ยอันนี้ต้องเรียนลีเซงาเซชาวเซคนนั้นเซชิเซแต่ยาที่อ่ะขณะกูยี่ห้าดีชีลาระเจ้าขณะกูยี่เอรีนิสเนี่ยเนี่ยเปียงเลยเล่าเนี่ยเลยอิริยาบถเลี้ยว ขณะกูเอี่ยอิริยาบถเลี้ยวสระอันเวรกูรู้ได้มาชีวิตถ้าตัวเลิกกูชีวิตเนี่ยครับเส้นใจยังมากูหลังตอนนี้หลังตอนนี้จะรู้ตีละกูว่ากูเส้นใจไม่ตีวูที่พี่ฮารีด้วยนี่เลยหลังตอนนี้ราสวางามเส้นใจวูมาได้ยันนี่เลยงามาได้ยันนี่ราลูกมาเส้นใจวูจะช้าเจ้าอย่าเสียดีอย่าหยอกแต่ดีก็กลับมาหนีวูลูกเจ้าละ ไทยนี่แหละงาไทยนี่ดาวลาลุมหูสิกาจะช้ายาวนี่เลยแต่ดีไม่ชิวไทยนี่ได้ประมาณแล้วยาวนี่เนาะแต่ดีไม่ชิวคนนี้หัวยาดีก็เจ้านี่ด้วยเจนด้วยไหมน้อยยาน้อยยาดีด้วยด้วยเจนด้วยไหมกูมีเงินอะไรจ้างเงินอะไรเปลี่ยนด้วยเจนด้วยนี่ไหมเนี่ยไม่จ้างไม่ยารีเส้นทางเส้นทางนี่เพราะแต่ดีก็จะช้ายาวแต่ดีมากับผู้ เอริอิริยาบถเลี้ยงกันเนี่ยแต่ที่กับปีเราอันนี้เนี่ยทำยังเอาเลี้ยงเนี่ยนิสัยกูดูดีอ่ะไปนี่เนี่ยยศพยาอะไรกันนี่บ้างกูขนาดเรามาชีเรอายุนี่เนี่ยเลี้ยงนะนั่นก็คือว่าบาลเลนส์เลยแล้วยังได้ยังตัวอิริยาบถเลี้ยงว่าสุดละจีซ่าจีดีที่เรามาอันนี้พูดเรื่องชีดีอันนี้พูดเรื่องชีดี ขณะกูเชื่อกูกันไล่ท่าสิเดน้ากูหลังไล่ท่าสิเดอ๋อขณะกูเชื่อกูช่วยไล่ท่าสิเดน้ากูสู้ไล่ท่าสิเดมีลุงอะไรเตะเรจีราสิเดสาวจีราสิเดอ๋อจีบงจีมีถ้าอิริยาบถอดีซาลีรีลูกคอเนาะมีลุงอะไรเวดูรีมีลุงจีรอมีลุงพ่อยันจีจีเรขามากูเชื่อเตะเรหาเลจีเบี้ยกูเลจี นั่นเลยจีดาเลยชีเดตัวเดียวกรรมฐานไทยโบด้วยยศสามยังก็อายุด้วยเดี๋ยวดีนักคู่ไปอาล็อกกี้ดาเลยชีเดเลยชีเดเฉยเลยวิล็อกกี้ดาเลยนั่นเลยสองเงี้ยปีละชีเดชีนิวเลยอินเดียยาชีเดชีฮัดดีนักคู่ไปชีบ่หมอชีดาเราง่วงชีดาเราแต่เอ็นยี่เบียร์อุกบ่นั่นเลยจีนปูสูรบ่เนาะ เอรามันที่มันจะจีเรจีกันเลยนักคู่บอกมาเลยว่าอายุงกับปีตัดดีกุลเลี้ยงนะอิริยาบถเตซาลีตัดดีท่าด่าลองเลี้ยงบุต
tamsenya papa sofiro. Nama tau ni ni kaya deku hor. Eri cema ati sali di papa. Ati sali dia baru si. Lekaliu kuih agani sanai de, sanya agani kuih lai de. Cirau liu santai agani kuih lai de, kuih lai dah sanai. Karena aku yang lusamu, tiada liri ale kaya apa? Enak, eri pemalai betadika biru, adi nyampe angcuza. Nampak kuwa barang soye. Yang tanggari jaro, tengan tebe, tengan wobo, tebe kiri bayi dua bo sureha, tengan wone, tengan bo, tebe bayi tebe. Luri jaro le, eni beso teme wotau. Wobo sabo. Awal tanza awal dek kama awal bungsa. Eri dewa liri gule tadi kapu. Dari nasr maka awu dua. Inare wene ha gule be. Usara pada wak kamar. Kini dua re kini dua re. Oh, dah gule be. Ati nya siang. Lichin bu, nisan ni di bu, yang sabya khotare. Nau dekhu, nisan ni miya duri sa-sa ja re, sa re, wa re, tau de, laya de. Eri kaisa re go lewe, tatika piro. Jinyan dute on lichin ni nisan ni di bu, pe, era li apain da bai, iriya bu, atesa liri ne patte piro, tati thadra pu, tati ne tamse nya lo khore. Era itu tamzinya bapa lu kor. Pertama zaman bangku anak bana bapa, terlebih ini legend. Dudia bangku iria betah bapa. Tuala lu sya iria boleh bana legend. Aku tadi ya bangjaro tamzinya bapa. Tamzinya bapa apa? Aku lu desa lu sya mulu diriku. Karena gue ya desa lu sya mulu diriku. Tadi tahu itu senjendong. Nyanyi nyanyi telau lecena tamse nyapa. Nada kajaro bah lece amarong sini. Karena gue jadi mah desa ibu roci. Eh lurai lurai mah. Tungsen nakot hata. Karena gue rema sihir ajaria tungsen enamio. Tungsen enamio long long mienbu cuma mienbu mah. Mienlo yara ngaku sih. Ngaku lo maga bau ni, esap ramah ngaku, sambil mui ni cedel le te, tua aji, kumien lo yar eh, tungsen ne koda taraya, ngaku, sambil si de, sambil bien mui ni de si de, cedel le de si de, tua si de, aboyan phong tar de aji si de, eri ane biro. Nalau lu, ateh lu, aduh yang hari ya, roti cuk kongti jemati memang. Ya sabya, roti kongno hot hari. Sami mungkin cinten le deh doa aje. Ata jo ayu cinti anyo. Nalau ateh mepin sok, uma udah sade sah, ona. Di cinten le, di tuh cuy, si chi. Oh, ada lu, tungsen namiu. Jadi jengai, tuh. Tungsen namiu do karena gua masih ni de, ayari, hari le bori de. Era gua jaro peti kula menanti cara pawar. Yang si hari ne patah de, kaya nubatna, kaya ma. Menteri si hari yang si hari gua lewe senyen senzabiro, tadi kapu sore. Dilu lece moya dua lewe, apa ini apa ini ne khota. Nampak tu banyak baharu solusi. Dadu menadikara bapa. Karena gue mah, dah jilewa sudah. Tenshati dah le, ya sih, dah jilewa. Betul iya word is over yo. Eri dah jilewa gue. Karena gue jitu kulon tu si ni de ni thadai. Dah jilid bangau, dekusi, senyen tunda biru lewe, tadika lo, kaya ne pada bi, hati ni ane telau, lece ne di seni dekupi le.
Alam pong lai deh kajar dah ngaku. Nau kuku ga? Tinjai madu ya me. Luri ye yuk laung kau ni ne patet lah. Erangu nawati witika papa. Tinjai yau ni deh lukan aku ye yuk laung ni ne patet video. Ya sofya kan ubah dana kawatan aku beta. Alam pong lai deh kajar. Yuk laung kum yuk kue video bide. Ero anabana ye iria bolewa ye. Namzinya baba ga daku ye, petikula yonziari dwira daku, taliba ga daku, ngaku. Eri ngaku ne, tinjai masire, yo alaung kogu ne, paulai lusin, desenen li. Eri desen li ba do, kamata ayo li boma, tadika piro, nyai nyan li tala on li chene, nisaniku, kaya nupatana, lo tiro koraba. Ta mahadari urana toma, nyasopya hodara. Kaya nubadana. Eri kaya nubadana kamatangu ato chimi suye. Maniga piyotare taime. Bhaji chizong no se. Ata pi. Chusabu. Pekisa vepsipi. Majusai miya. Chusa. Chupa ato mu shikushiya. Chupa ato de sura. Kaika uiriya. Sedadika uiriya. Namyo shire tema. เดี๋ยวเอาทุกเดียกมาไก่ก็วิริยะเลยสิ่งนั้นเราเชื่อไหมสิ่งที่ก็วิริยะปุ๋ยชีดสิ่งอะไรก็เดี๋ยวจะไปรอลงนี่เลยสิ่งที่มีอยู่ชั่วสิ่งที่ก็วิริยะสิ่งที่เป็นทันกูทำให้สักครั้งกูยอมเป็นแรงไม่ยอมไม่เชื่อสิ่งหาเราสมตัวสิ่งที่ก็วิริยะอัตตาปีสะเป็นทันเนี่ยเราหน้าวิริยะสวยสิ่งเดียวเราหน้าวิริยะสวยสุดละ สวยสวยเมียเมียพิลลุมหูสุดเลยได้ไปกันนี่ลาสวยสวยสวยเมียเมียเราได้ทำไมสานอกูเราได้ลงงานกูน่าเลยอ่ะเช่นนี้กูเมียนั้นเสียงตรงนั้นเลยอ่ะเสียเช่นนี้กูเมียนั้นลีลาแก่ขันเลยอ่ะเสียสุดละฮะกูเคยเลี้ยงเสียงมีเลยเว้ยแต่เด็กก็เด็กละจ้าเด็กก็จ้าเมียนั้นเสียงตรงนั้นจี๋อ่ะ อีด่าอะไรจ้าด้วยไม่เป็นแต่ลาลุ่ยเชนอุบาพี่ลาวิสุชอบไปฮะทำยุบไปเอร่าตามเส้นยาลูกเขาตามเส้นยาสูเส้นยันตรงนั้นไปรุ่นนี่ละเชนี่ยังยังกูเมียละอันนี้ก็สังจีบเส้นยันตรงนั้นนี่เลยตามสานาเชียวเอร่าลูกจูบันผู้สูรเลยจูบันยังตั้งแต่เนี่ยยาเราไม่รู้ตามเส้นยาสูเลยเชนี่ลูดูโบชูลูกผู้ ตามเส้นยาเดียร์เสียไหมเดียร์ทุกนี่เลยเช่นว่าไม่ได้ขาดขาโยกี่เดียร์เดียร์ทุกอย่างนี้พี่ตีบีโร่พิชเชนลองอาจีบีโร่จูซาร์เนี่ยไม่เอาอะไรจ้าตีจูซาร์ลองอาจีนช็อตช็อตตัวที่เลยตั้งนับเจ็ดทวายพิชเชนไม่เจ็ดทวายพิชเชนสิ่งก็ตีเมตินลองอาจีนช็อตช็อตตัวสิ่งอีนี่ทำอีกวันนี้ไม่ดีซะ กูเสกเพลินส์เสียงทามเต็ดเต็ดเต็ดจะไปตรงโน้นเจ้าอย่างนี้เลยไหมมาเอาเมียมูแต่จะมาลุที่ลูกเชี่ยวมาดูกันที่เที่ยงนี้ไปแล้วสุดที่ไปที่เลยทายาไม่ให้ดูที่ลูกอย่างเออเดี๋ยวอาทิตย์ลูกอาทิตย์เช็ดดีกับพารีดงยี่พารีเช็ดดีกับ โอ้ปัญญาโรตมาริสระโรเทมเปียวโรชิโกชิยาโลอาเดชเดียกอาริโรนุสโลชินจิติมาปิยาธาราวิริยาอาดาบีสุระสกลงวิริยาอพยพแม้กินเสบานะเทปยองเองดัตตมาวายามะเวตามเส้นยาสัตตมาเดทีเวตามาเดทีลูกพยาวไล่เดชเองตามาเด็งกับปะปาตวาระลูกที่ลูกพยาวเสสสติจูระแล้วเด็กก็ตัดดีมาสัตตมาตัดดี เออวิริยะรู้ตัดที่รู้ปัญญารู้สระเดียร์ทั่วไปไม่ใช่ไม่ใช่แต่จิตวิริเวเออเดียร์ทุกคนเนี่ยทุกคนสั่งยิ่งเทนี่บีรู้เปียเราเดินสระดูเราไปดูเราเลยไหมตัววัดเดียร์ฮะสั่งยาสั่งยาลงงานเองก็ได้เราจะรับพังจอบีรู้มันเราหูเขาเดลี
ดูเรื่องมาเลจีบ่เยสีเอลงงานกับบาเลจีดันเยสีเอลงงานไหมนั่นชาวธรรมเยสีเอลงงานหมอบูน้าชาวนาบดูเอลงงานเนาะน้าเอลงงานนั่งกูชูดังกะนักข่าวเอลงงานอาญาตาตีบุยาด้วยจ้ารอโอ้ตุลงงานเนี่ยตุตัวละเออเรื่องเยสีเลือดเอลูกูน้าลูลูมียาวนักข่าวลูลูมียาวใช่ยังใช่ยังที่ใดไม่ได้บอกป่าว แต่ดีเอ๋อเล่าอายุมามาใส่เนี่ยอายุเนี่ยด้วยนี่อ่อนตัวมีดันแต่ดีกับปีถ้าถ้าแต่ดีไม่ฟูเพียงเล่าหนิถ้าแต่ดีก็อายุงูยูปีถ้ายูปีอยู่ไม่อยู่ไหนเนี่ยอายุงูตีบัวตุกิสามาฟูตัวยูยงยูปีถ้าเอ๋อเรื่องยูปีถ้าเรื่องอายุงูตีถ้ากันยังหัดตีถ้าเอ๋อเรื่องยังหัดตีบัวอย่างเดียวเท่ากูเลยอ่ะบาลีตรงนี้ ตามาเต็งกับบาสุเรมันกันเลยด้วยดีตามาตมารีสุเรสิจีเนมูรีดาริกะมัชชิมิพิธาดิเบมโอแต่จะมูดาริโกยิจูบีรมยาสวยาอัตตาบิตามสานโนตติมากรรมฐานทุกเด็กปุกุไรปุกุไรที่ต้องเจ็บมามาบาวุตโมมีส่งเปลือกเลยตามาเดทีเยตามาเต็งกับบาเยตามาวายามาเยตามาตติตามาตมาที่ไม่เก่งงาบา ไม่เข็นงาบ้าเอริไม่เข็นงาบ้ากูการกะไม่เข็นลุลูเจไม่เข็นนี่ลูกพี่ว่าที่อาทุ่งตุลูลูกถ้าน้ำมันว่าสัตว์ธรรมกรรมดาธรรมอาชีวะสัตว์ดีนี้มาสกัดเยาว์นั่นแหละมั่วลุลูนั่นแหละมั่วแต่มวยนั่นแหละมั่วตีด้วยเจ้าตุลูกอาทิตย์เท่ามาพังเชนนี่เนี่ยมาป่าวตุลูกเท้ากูพี่เรนนี่เนี่ยเวทัวพิเคราจุดเด่นพี่เราตีลาสระสินเจียงลูกถ้าตีลาสินเจียดีด้วยเจ้าธรรมารีสอนอะไรจานในเนื้อสัตว์ที่เป็นมุขพี่ว่า เอริแม่กินเชื่อป่ะฮะเชื่อไปลงงานลูกเด็กข้ามงาคู่กับเป็นลูกเอ๊ะตอนนี้เด้แม่ใส่ปอดว่าวิเศษเนาะเชื่อมิวส์ลงงานลูกเด็กลูกพี่ว่าป่ะป่ะสุตั้มกรรมดาตั้มวาสานุสุแม่แม่เนี่ยเป็นอะไรเดี๋ยวส่วนเราถ้ามาเรียนอะไรเรียนอะไรเรียนเราดูตั้มกรรมดาทุกอย่างเด็ดตัดอะไรบารีมเราดูตั้มอาชีวะไม่ยุ่งเนี่ยแต่มวยริมมือริมเราดู ตัวเล็บปาดว่าเรื่อยๆที่แบบผมอยู่เปล่าเด็กแก่นั่งลงท่าเราที่แม่แก่งาบ้านเนี่ยลงลงนี่ถ้าเราไปชิญโยนะเว้ยมีสอบยาเอ๊ะกายบ่มาจิตมีสอบยาอันนั้นบ้านนั้นเลี้ยงมูนิอยู่เปล่าที่รู้เสียเราพยายามอันนั้นบ้านนั้นตัดที่เนี่ยปัตตาบีเจ้าหอทาราชีวานี่เนาะเจ้าจ้าลูกเสียเนาะเสียเราอีหอทาราเหรอ วันนี้เราเนี่ยชอบไปเปล่าสาเนี่ยไปเนี่ยหอทาร์กูอยากด้วยจงตะคุณเนี่ยหอยมาเปียสูบพระพุทธลูซ่าด้วยจงอัตมิโอสิบกูมีเนี่ยเปล่าลูกศิษย์มาเปียสูบสาเนี่ยเปล่าลูกศิษย์เปียสูบสาเย่ด้วยจงเนี่ยนักขุปองสานเอร่ากามีอนาปานะคือมหาตรีพระนาตเต้าดัง ที่แกมีเกี่ยมาลาเรอานาปานัตติที่กายนิพพานะอานาปานัตติเนี่ยปฏิบิมยสวยาหอทาบุญเลี้ยวจี้อ่ะปรมาสุมยสวยากรรมฐานอัตถุภูนิยายุยบุกยาปารุสุเอริญญากระโดว่ารุกขามูลากระโดว่าตุญญาการะกระโดว่าเดียร์ทอมเมนิยาลีริบุกยอระเอริญญาสุดโตสุระ ลุดูมันนี่เด้เส้นใหญ่เนี่ยโตโตเรามาสุดเลยค่ะลุยแต่ตีเลยวิริยะเรียบผูกเก่าเนี่ยอาจารย์เทมันนี่เลยเช่นดูว่าเสียเลยเอ็นนี่ได้เลยเสียเนี่ยแต่ตีลุดแต่ตีลุดโตเรจ่าเลยค่ะจ้ะงั้นเดี๋ยวเทว่าลาสุดเลยตีเนี่ยแต่ตีท่าได้แต่ตีผูกเก่านะแต่ยังไม่มีสัพยาโตอยู่ใครแต่ตีสองอาทิตย์แต่ละเรย์โตเรจ่าเรียนยากระโดเรียนยา ดูท่านได้สิเด้ได้สิเนี่ยดีด้วยจ้าอารมณ์ติดทามิในเนี่ยกูติดทามจะเนี่ยบอกมาสิกเลียนเวลากูติดกันเลยยาเลยได้จ้ามูเรียนยากระโดดโดเรมันนี่เด้ครับพี่สิแล้วเด็กกูอะโดเรมันนี่เด้สุดเลยฮะสาวเนี่ยนี่ร้านเล็บเช่นไหนเนี่ยต้องบอกติดเป็นเอามันนี่ร้านเล็บเช่นไหนเกิดติดเป็นเอามีราอุปยมรุกขามูลากระโดดรุกขามูละที่สังเกตุนี่ก็รุกขามูละสว่า
ตุดันจีเวสโลชินเนาะตามาอาเป็นรุกขะสระติเป็นมูลสระอมิโลที่โลเทงอ่องเทนเลยทีนี้ยามมูลสระจะกลงว่าอมิโกมโหเวเนอนีโลที่โลเปียวติเป็นนีติเป็นอ่องเอรากูอังกฤษโลเปียนได้สาวดีมามามาอยู่ในภาษาเปียนทารามิโลชีรบ่ตบุเดบิฮะตมิโอทัดตัวไหนในภาษาเปียน อันนี้ก็ดูว่ารูปลุกยังไงเดี๋ยวนี้อะไรมาเลยรูปลุกยังไอ้รูปอัตรีรูปอัตรีสัตว์ที่เป็นเยี่ยมเยี่ยมสุดแต่การงานจำนี้ก็ปูไรเดี๋ยวปูไรอยู่บ้าบ่มีปจีเสวยทานเดี๋ยวปูไรอยู่บ้าบ่ไอ้รูปบาดาบยังหามาจ่ายดีด้วยจ้ะยศพยาหาบริเวณเอามาไทยนี่เลยสุดแล้วปจีเสียก็รูปข้ามูลาอุดว่าอดีตจะไล่ไปหรอรูปข้าสุดแล้วบริเวณที่เป็นนี้ บอดี้โรคามูลาสวยมาบอดี้เป็นยศพยาก็มีปอมมาไทยนี่เลยสบิโลติมีจีริโก้ก็ช่วยนี่เลยปอมมาพยาไทยเนี่ยปงช่วยท่านเกิดถ้าว่าเราเนี่ยไม่กับเปลี่ยนทั้งโลกไทยเนี่ยสบจันเนี่ยเป็นนี่จ้ะเราไม่กับมีจีเรนนี่นะโรคามูลาหาติมีปอมทางใครนะมาหกผู้สุลรากะติเป็นเยอันนี้ติเป็นเอาไปดูโลกเปล่าอันดาทรี ตัวมูนี้อ่ะทรีที่ลูกพี่ยามเอ๊ะสกาลงูรูดอ่ะทรีลูกบ้านเราตัวพี่ยามเอ๊ะมามาอยู่ในเดบิวต์ก็ไปหรอมาอยู่ในปงจันนี่ทุกคนนั่นเองเนาะแต่ละตัวที่ท้าเสียรู้คำมูลาสระกูสังเกตสัญญาเนี่ยตั้มอัตราสิเวหาอุรู้คำมูลาลูกข้อเดลเลอร์สูงสิ่งเดี๋ยวจะเป็นยังโอ้ใช่ใช่เงี้ยสิเด้อปะ หูเบ้งาเบ้ดีเบ้งาเบ้ดูโมหูเบ้เซเบ้ดีเบ้เซเบ้ป้าวันเช่นเซเบ้ที่อ่ะกายนี่อันนี้อยู่อุกทาร์ลีไม่ได้เพื่อนตีเวจุยจ้าลูกเชนจ้าเรนเนียลีได้เนาะจะชาร์ลเรนตัวมาลีไม่ได้เพื่อนจุยจ้าเองจ้าเรนเนียเอริตีเย่ทูร์เนี่ยมอนดีเดชัยมาอ่ะปอดเรนเนียเดชัยมาตีเย่ทูร์เนี่ยเย่เอ็ดเวนตัวมา ลีไม่ได้เดชเชิงที่เวจุยจารุเชิงจุยจาระเย่ตัวเองรู้ข้อมูลนั้นเขาว่าเลยถ้าสังกุติจ้ารู้กิจเชิงกุติจ้าต้องมาปีถ้าเออรู้ข้อมูลนั้นสุดละที่เป็นเอาที่เป็นอันนี้ที่เราสรุปเลยลูกที่เรามาเอรีเนียกูเลยยุ่ยจริงยุ่ยเดียร์ทุกคนนั่นคือจารุตุนยาคาระตุนยาสุดดูมาไม่ใช่กุฏิเอาเทอาการะสาวสาว แต่ถึงว่าไม่ใช่เลยกูเดียวแท้นี่เลยคันเอฟซีกูเดียวแท้นี่เลยใจข้ามมาพิเศษกูเดียวแท้นี่เลยสาวองคุมาพิเศษอ๋อตรงนี้ก็รับเออไอ้รู้เนี่ยยุ่ยบีเลยข้าจารย์ยศพยาก็อันนั้นปั้นนะคนนั้นก็การนิพพานนั้นเล่าด้วยไม่สรุปสิทายบงทายนี้สนิทกันไปถ่ายนี่ดีเลยดีทายวีอัตบ้าอันนั้นปั้นนะจารย์ทายอัตบ้าใคร นี่ดีเลยดีบางเรื่องการอาวุโสตัวเต็มเลยคุยไทยมาอเมริกาเรียนด้วยเต็มเลยคุยไทยอเมริกาตมีเรียนจารออัตราเปล่งงานด้วยส่วนดูดเอาไทยเนี่ยไทยนี่สนิทกับไทยอุ้งกายยังปนิดายะข้ากันเนี่ยเซตที่กางที่คันอากูเลี้ยวพยองยองทาร์แต่เดียไทยนี่ก็เต็มเปล่งงานอาวุโสตัวเต็มเลยคุยไทยโดมูดูดได้ไทย ผู้ทรงกายยังไม่ได้ยาคูลีกุมมามัตตาเขาเนี่ยคูลีกุมมามัตตาเอรุลุมมามัตตาบีโรปริมุขันตเตกุปัตเปตัวตติลีกุกรรมฐานอายุเชี่ยวปนรบาดกรรมฐานอายุชีเดปอมาตติลีกะเอริอายุวิญญาณอยู่ในบาดุสุเอรุอันนั้นนั้นสเบวิญญาณอยู่มาดุสุคนนั้นก็ชูตุนไลเดลีกลี ใช้เท่าไรเดลีกลี่แพ้ทั้งนาฬิกาทั้งเอริทั้งลูกที่ตัวเรนียาลีลูกอาจารย์ศิษย์ก็พิจารณาพุทธทานีลีกลี่ที่ตัวเรนียาใช้จีบาลีสุรามีอะไรมาหดีเดียวจังลีกลี่ที่ตัวเรนียาไม่บาลูกที่ลูกพิจารณาเอ็มยศพยากรลีกลี่ที่เรนียาลูกเราไม่เข้าบุจี แต่ดีกูไอ้ดีกูปนละก็ยังแต่ดีเลยกูทั้งเรื่องเรื่องเลี้ยงเด็กเนี่ยเอาปุ๊บปุ๊บบีนั่นเป็นเรื่องเล่ามาบาร์เราสั่งเลี้ยงยังมา
tadowa atatadi, tadowa patatadi. Tadi gile thabiro, shuten lai ba, tadi gile thabiro, shaito lai ba. Shuten ne lele gule, tadi shiba se. Lele shaito lai de chaymaleve, tadi shiba se. Takare lowa ma mabu, sense mebya erang lejen ame. Tabatama sen lejen. Erlu lejen lai de kajaro, totemu shila. Totemu shila na barong se. Ku shaito lai de. Go shoot them like that, Lilia. A chain by option, she jam mushidala. Go shite all like that, Lilia. A chain option, do the la. Shite all like that, Lilia. A chain car option, she the la, do the la. A she do live at the detamila. Gilly, Luria, is it in the regano? The shura lia, bomanly, cashe shilly shure. Hello, Mogane. อภิโลหะลุถ่าโรมอตะกะโซเฮโฮเฮโฮเฮโฮเนาะชุไลชะไลชุไลชะไลนอกจิเลมวยรีอะตะชุราจะรอจาเรคุยรีจะรอมอณีรีอะตะชุยชุกะชุกะชุกะผิดนี่ล่ะหรอล่ะญั่นเนี่ยเอ้อเดี๋ยวกูชุได้อะตะหาจาดะล่ะตู่ชีดะล่ะตู่ดะล่ะอตู่อะชีบ่ตะเนี่ยเพิ่นบอกมาซื่อจาดะล่ะ ตูดล่ะเฉิงจาดล่ะเฉิงตูดล่ะโตมุชีดล่ะตูดล่ะเอริณคุเตเตกวยๆผิดล่ะเด้อติญญาณตะคุตက်ล่ะปรมารุงก็တော့ตามันชูนี่ล่ะเราตติฐาไม่ได้ตติฐาบ่ยาล่ะได้อาการจ้ะรอชีๆชูยินชีๆชูเลยลุตีล่ะเด้ตูรุซูยินตูรุลุตีล่ะเด้ชูใช้หมู่นี้เยเฉิงแม้งอ่ะตูเด้ชีเด้บ่ตีล่ะเด้เอ้อน่ะตะเส้นตက်ตัวล่ะ เอริโลตะเส้นตะตาပြီးတော့နောက်မှာဘာသိအောင်ကြိုးစားရမလဲကိုယ့်ရဲ့ကြိုးစားအထုတ်မှုလေးเนี่ยမြင့်တင်ပြီးတော့ပေးရမယ်။ဘာမြင့်တင်ပေးရမှာလို့ဆိုရင်တပ္ပကာယပฏิတံဝေဒီအတ္တသိတ္တာမိတိခတိ။ဒီစကားလေးသုံးထားတာ။တပ္ပကာယပฏิတံဝေဒီကာယအားလုံးကိုသိရှိလျက်တတိထားပြီးတော့ကာယအားလုံးကိုသိရှိ ဒီနေရာမှာဘာသာပြန်နာတော့အဓိပ္ပာယ်ကောက်ထားတော့အမတန်လွဲမှားကြတယ်အထက်ကရာဆရာရဲ့အဘောထက်ကရာရဲ့ရှင်းလင်းချက်ပဋိသင်္ဘိဒံမဲ့တို့ရဲ့ရှင်းလင်းချက်ကိုမသိဘူးဆိုရင်တပ္ပကာယကိုသူကတကူလုံးကိုသွားပြီးတော့ယူတဲ့လူတွေရှိတယ်ဂျိုးကမ္မထာအထုတ်နီးတွေမှာကိုအဲ့လိုပြထားတာရှိတယ်အဲ့ဒါအာနာပါနမဟုတ်တော့ဘူးခန္ဓာကိုယ်တကူလုံးကြီးသွားကြည့်နေအာနာပါနမဟုတ်တော့အဲ့ဒါနဲ့တတိထား
sensation ni ulai mana dah anapana mahu tu. Anapana sah terlibat libe. Objek ada apa itu? Ero tapa kaya sura, tapa sura alonzo, kaya sura asu. Asu alonzo bahu biar alonzo ini. Hari anapana terlibat libe kaya apa itu? Asu libe. Eri asu libe akondi yang lode, akonsura baru. Hari lili saten labo, lili sonda tuabo, saten mune sonda muye jama pshipobo. Soluraga senza mebya, asale sonda miolontira u tabakaya abdita widi lupyora. Parama chenonga adilu madi u, shin shi relu e malai de doyen do relu e di nire. Ho liji ma miyala re kajaro, lili abena asala vi, bema sonda re. Eri asalnya sungjali mah bermasura juga tadi thalah. Thalu piora tawa kaya. Thaga atekra sembiare time piora. Eri lu mau berpiolu sih, sapi ne menyiulu berpiol. Bagi orang tu, atekra sura ga, payah le atekra ga. Segala orang tu, senin je pegi dah. Senin je pegi dah. Sense tradition lu kor. Sense senin biro di lu lagi dah. Era gua tu cua nyembeh biro, gua tena yusari, tapi gaya karena gua jitu kulong gua jia maduru elu biolusino di tengkarasa aye su di sabi aye, lanyang orang dua dua biko. Kita pegal esen aji, gua luta ga anapana, cira ga tu kulong suin, ayo ni dua dua biula, takhe dua dua biula, objek a mana uli, gua cedira ga tuh lewen li.
这个龙骨多几枚出来是，哦，阿用表么多枚啦？伊阿拉个阿妈妈母路滴路过地阿咪啵，大家母路 ，tradition 里呢表了，大把家也说啦 ，tradition 里阿龙树阿威古，地阿红呢，啥来送东庙龙骨地阿，修眉手臂了就扎阿头吧 ，take this， 谁个来个就扎阿头臂。这个地啊，这地呢，娘阿里有多面不一样嘛，都叫了，把多面都是没有。那把盖亚布里当为的，阿达达达米的得克的，那把盖亚布里当为的，巴达达达米的得克的。阿那把那耶，波的阿苏阿龙，阿龙我啥来送东庙龙地啊？修眉路就咋吧？修顿没路求啥吧，晒头没路求啥吧，哦，打拉拉，地步没有，阿公龙地步的求啥开的，打阿七，那么的生啊，得到哇阿达达地，得到哇巴达达地，得地他比修的，得地他比晒，修顿晒头，得地他比路，那么你家罗，是呢阿多地，那么东家的看家罗。阿那巴那阿萨勒松多玛隆地昂朱萨勒哦，现在了。他这屋呢，这屋娘一娘对路，这里双阿路，没住地对叫。第六生肖昂，本来也龙也马龙路，没路行，大家不顾我妈目的的。这台呢，转来吃多少呗？这么的这边呢，为住的多奶呢？娘一娘对这里双阿路，他这不过看哪里呢？来比多少的？你给啥喏？伢人家那么太不熟练，拉起家人来讲嘛呗，表都没有的呀，不过那菜呢，都卖。跟老的现在比了，现在嘛，八楼那说，不能培养高压电卡啦，阿得得打米的得克的，韭菜也没，把韭菜不能培养说，年多熬，年多熬，高压电卡啦。家呀，我表现比你的压力还严重啊！修顿没路，就啥吧？说，但凭家呀，等卡拉说了，怕来路没路行。家呀，等卡拉说了，这里问你个外表嘞，这恰好表了。第二嘛嘞，牙膏的乱比了，古天那里高高比家呀，等卡拉这恰好的高比了。这边喷手一打你的啥的气，就这边人家讲嘛，英格路边的啥的，慢慢远远的压一些。家庭卡拉古的，朋友家们的多比了，真不差了嘛。伢那不得比了，比好了。家庭卡拉，哎你话，家们朋友的话没嘞。家庭卡拉古，阿达达巴达达路苏拉，别他妈巴罗 ，reference 路真的。哎，比的嘛嘞嘛，庭卡拉也买嘛巴嘞苏罗。都等嘞嘛要巴拉的苏巴嘞，都等阿嘛嘞。苏拉维人拉斗多巴罗嘛，阿达达巴达达，加亚丁卡罗是卡西的啵。脱离文里乌加亚丁卡拉路考拉巴，这恰好不要了。巴比路脱离文里乌加亚丁卡拉，那么阿面表面说，丁卡拉是嘞，当你加来他嘞，米亚巴多阿天农说罗西 ，condition things， 那米勒的沃多阿对嘞。都某样为啥必须要丁卡拉？阿里西的那多阿对嘞，阿达里嘛好不嘞。加亚丁卡拉说啦，第二嘛，古龙你的跟他阿勇啊，怕嘞，第阿勇啊，你的车穿不多不，也轻松嘞。古龙你那个阿那巴那，好个啦，阿龙啊阿那巴那呢，他塞哪几百迈啊？哎哩，晒端呢，修端呢的，哪个哩？加亚丁卡拉，晒头呢的，哪个哩？加亚丁卡拉，哎哩，加亚丁卡拉哩哩哈。里里哈，对每比如人的多啊，修眉、修眉都就在吧的。好的呢，这里问里哈，的留掉哈，人的比如一千年内比说了些，那看看里修里的对不对他了？修眉、修眉啦，哎，老毛不毛毛巴巴，老老啦的，等你阿个别啦的是，好黑好黑好黑的里了嘞。哎，你好哎，好哎，你你来一下，讲啥子不？特别是哪有来的看见了？你哪里哈？年大么多啦？
เอ้แต่ยาอัฐุปะมะลุชิงชุไม้ชุเวลาลุที่อ๋อญินตาตวาเรนอกซ้องจ้ะรอเปี่ยวตวาดิที่อ๋อญินตาตวาเรถะลิวินลีลีหายัดตวาเรลาลุเทียนละอ๋อไม่ตีตาเราเอ้อเรลุผิดอ๋อที่อ๋อเอ้อเรลุตึ่งญิงตะตวาดิถะลิวินลีลีที่อ๋อตีอ๋อจูซาบาลุฮอดิอะเส้นเลเส้นโกมาตะริวระนะตอมมาฮอดิแต่จ้าตุฏฐานนี่มาจ้ะรอ16เส้นฮอดาสิเดะดาก็ อธิกรรมมาเยี่ยมเถอะก็มาทั้งสับพี่รออัธรุเดบีเกนนาเรด้วยดีเลโก้หาที่กันจ้าเจ้าเนี่ยหาเรียกรอเวรณานุปัตนาสิทธานุปัตนาธรรมานุปัตนาเรเนี่ยปัตติปีสัญญาเดปกุฎีด้วยอาจารย์อายุนี้เนี่ยเสร็จสับพี่รอฮอร่าบาร์เรฮอร่าก็รออานาปานะเตเตอัธรุเดปกุฎีอาอัธรุเดปกุฎีอ่ะดีเลเจ แล้วดีเนี่ยพี่ๆส่งๆว่าเราวิตุริแม่มาป่าได้อันนั้นปัญหาตัดดีกูมาจะเอามาพิจารณาแต่ก็ที่ตัวดำมาข้อบ่งนี่แต่เลี้ยงนะเอริสเดือดท่าเส้นที่อ๋อแต่ไม่ละเรื่องการเดินขาระทะเลวันเลยลิพิลาวีสโลชินแต่ตมารีสวาหารีเลดลาวีญาสวาหารีเลดลาวีตัดดีเรื่องเก้าลาวี ก้าวหน้าเรื่องข้าจารย์ที่ด้านนี้ประเดี๋ยวลาบีรอที่อายุเลี้ยงกูอิสระตังวากายกายานุปัติวิหารติยาสวาบยาเสพหรออิสระกายกูเลยเป็นชูไลบ่าวเนี่ยเบหิดาวากายกายานุปัติวิหารติเบหิดากายกูเลยเป็นชูไลบ่าวเออรออิสระกายเบหิดากายสุรินียามา ถ้าเกิดเราเสียเยอะขึ้นบ้างก็เราไปลุกขึ้นนู้นสิมีเยอะทะเลวันเลี้ยงกูชูได้อิสระกายตัวเราไปเยอะทะเลวันเลี้ยงกูชูได้ก็เบิดได้กายถ้าก็สวัสดีที่ทะเลลุชิ่งตัวเราไปเยอะทะเลวันเลี้ยงกูชูในเนื้อตัวกูเจ้าได้เลยพี่แม่พอยิ่งเราจำมันยาวตรงอ่ะฐานะปัตติบีร์ อันนี้ยี่สิบสามปีแล้วที่เราเล็บเช่นในตลาดเราส่งไปแล้วแต่พอเราตัวตัดสาเร็ปาร์เร็ปหามเข้าผู้เช่นในตลาดส่งไปแล้วจำมันสาเด็นเนี่ยประโยชน์ได้ก็อิสระเบิดจันเนี่ยประเดี๋ยวมีเยอะทะเลวันเลยตัวเราเยอะทะเลวันเลยสุดเลยได้เป็นมาทบ้าอิสระสุราเนาะ ทะเลวันเลยกูตีนี่เด็ดใส่กูชูโลชินอิสระทะเลวันเลยเลยกูช่วยไปให้จ้าพับิลล์ร้องเสียงไอ้เรื่องนั้นสันนิบาตว่าจีนไหมอิสระทะสุระดีวัตถุกูอิสระทะลูกคนวัตถุสุระกูเอะเชิงกันวัตถุอิสระทะลูกขอบีรอเปลี่ยนแม่กันลาเรอายุงจารอไปให้จ้าลูกคนเปลี่ยนแม่กันลาเรอายุงกูไปให้จ้าลูกคน ไอ้เรื่องนี้สิเนี่ยเขาเรียกว่ายูบีโร่พอยูโร่ดิลูมีอาพเช่นไหนมาลาบ่ปัจจุบันเราสิโร่ถ้าเรื่องวันนี้อะตุ้มยาเอ๋ถ้าเรื่องวันนี้ตัวจีบุสระพเช่นไหนนะมูบีเอาเทอาทุกท่าโอ้เขาจะมูบีกูจะเอาเทอาทุกนี่เลยส่วนกูนั่นแหละเดชุเดลูมาไม่ใช่ไหมส่วนดิลูอาเลียกลูมีอาพเช่นไหนน้องนู้นงั้นงั้นอะไรจะเรื่องเชื่อมโยงยังไม่รู้เองตัวตัวจีนนั่นแหละผมไม่ใช่ไหนตัวเล็กมั้ง ยามาพี่เขาพูดว่าอะไรกันเราอยู่จีบุตระสวรรค์อะไรเลยสิด้วยเจ้าหนี้เลยสิจ้าเด็กค่ะพี่เขาเทียสุนีเล็กขนาดนี้มีอะไรบ้างเอ็งเห็นขนาดนั้นจะอารมณ์ยังไม่อยากเราพูดว่าเอร่าหูนิสันเด็กคนนี้แต่ไม่องอุปนิยังก็อยากเทียนเจ้ากูพี่เราเนาะสานะตัวพี่เราไม่ยิ้มอันนี้ไม่พอเนี่ยก็อยากเทียนเจ้ากูพี่เราไม่สโลชินที่รู้เล็บเช่นไหนเนี่ยอิสระสุรา ดีทะเลวันเลี้ยงตีได้สิฮะอิสระมันนี่ได้สิฮะอิสระเอร่ากูเลยชูโลยาทะเลวันเลี้ยงเนี่ยพัฒน์ลาโลตัวทะเลวันเลี้ยงตีรำมาบุเส้นยันลาโลชินตีได้สิกูเลยตีเลยตัวทะเลวันเลี้ยงกูชูนี่ได้สิกูเลยน้าวสิจะกูก็ทับไปชูไปเลยปัจจุบันเราชูได้อายุนี้จะกูไปตีเลยน้าวจ้าเราเลี้ยงลาเรียกข้าจ้าเรา ชูได้อายุงูชูขันนี่ได้อายุนี้กูเลยดีเลยชูได้สิกเลี้ยงกูเลยดีแล้วเนี่ยส่วนเป็นคู่เพี้ยตัวนั่นคู่เพี้ยตัวเลยเข้ากันไหม
Without him, Takarama, Bahotar, Babio Taranse, Nyatinsa, Nyanensa, Ubobi, Viva the deed. Nyata Sura, these are Ayongoleve, Shure, Tide, Nyanleule, Shure, Nakushua. At a trolley when they will shoot it, so ye, trolley when they will let you Nayame, trolley when they will deed it, Dinya or Mishulum Yaula, Yade, Ayo. Twelve when they go Tirago, shoe like their Kajaro, Isata. No? Twelve when they so that Iongo shoot a jar of Peda. Erin Naku, the lazy shooting, Isata Peda, Wakai, Kaya, Nubati, who had a tea. The lazy. Isata who shoe like Peda, who shoe like Isata, who shoe like. Ero Isata, and Ebeda, Beda, and Isata, so. Ionia Kakatiga leading Piana. Twelve willy and Iquamaduabu, Hogala. Twelve willy, so that I will let you there. Eddie, I will deed a sickly will let Pekka shoe like this. Eddie Lumia, you are in Pobido Kaume tennis or Eddie Ponido at the bed, Jama, and you the media to what I would date the Bojada. It date the Bojavi met that just in my own opinion. Tangaye, Tinian Jetta, no, Sarema de Luroma Babu, look your other. Eddie Lulis, you may so in. Is that a beta? I had a nice you won't net top it or kite for. Peter Dumia, twelve only, do I choose the alemlo. Edima, Tigaga, Tinichi like their come. Pony to Tiga Prince of Mu, Gide come at what? Is that a beta so rare? Chenine G Lady go tap your rabade. Dumia, tell me when they do I shoot, Tamatasa down low on Chenine Mahu to what to eat at Sarem. ตมทะลงอ่ะไม่ใช่ไหนมาหูตมาริเมียนไหนไม่รู้เปล่าได้เว้ยไม่รู้เปล่าเออคนน่ะรู้อธิบายกูอยู่มั้ยสรุษิยเอวดามะสีลิโอเสียชื่อได้ป่ะตลอดสาเรมาปาลูกอัญญ์บัวเสียผิดติป่ะสาเรตะชั่วสาโหอธิกถ้ารู้ใช่เนาะสาเรมาปาอัญญ์บัวเสียผิดมาตะลาลูกสรุษิยเตียอ่ะတော့ไม่มาหูป่ะมาเลยรู้เปล่ารู้ไม่อยากกูนะคุสรุษิยชื่อก้องน่ะดีจริงเว้ยตลอด สาไดเบ่ก็ด่ากูสุรุราล่ะสุรุราบ่ฮู้ล่ะตะหลอกไปเปล่าเสียชื่อติป่ะไอ้ก้าวมีดีอายนัปปนะนี้เนี่ยปัดเสร็จล่ะรู้สิทั่วเลวนเลนี้เนี่ยปัดเสร็จพี่อิสัตตะทั่วเลวนเลไปဖြစ်สิบะหิตะทั่วเลวนเลไปဖြစ်สิไอ้นี่กายะนี้ดิกูชุบมัดพี่แล้วนี่ไล่เด้เอลุนี่ไล่เด้อ่ะคําบาริตู้เปลี่ยนพี่แล้วตีล่ะวิปัตตนาเวบาริกู้ตัวลงซะจิทั่วเลวนเลชุยิงก็นี่พี่แล้ว ตมุติยธรรมานุปัตติวาဖြစ်စီတတ်တဲ့အကြောင်းတရားလေးနဲ့တိလာတယ်ဝေယธรรมานุပัตติวาပျက်စီးသွားတဲ့အကြောင်းတရားလေးကိုတိတယ်ဒါအထက်ကရအဆိုတမုရိယဓမ္မဆိုဖြစ်ကြောင်းတရားကိုတိတယ်ဝေယธรรมานุပัตติဆိုတာပျက်ကြောင်းတရားကိုတိတယ်တကယ်တော့ပျက်ကြောင်းတရားလို့မရှိဘူးတဘာဝတရားတွေသူကသူဖြစ်လာပြီးတော့သူကသူပျက်သွားတာပဲ ဒီเจ้าอย่างเปียะเลยลูกดิโลสุโลราหมอดีเนี่ยมามาสีเสียรอพระอาจารย์ก็ดีโลแลဖြစ်နိုင်နေတယ်ဆိုပြီးတော့ရေးထားတာရှိတယ်မာစီเสียรอဤဘာသာပြန်နဲ့စာအုပ်ကိုဖြည့်ကြည့်သမုဒယဓမ္မာနုပัตติวาဝေယဓမ္မာနုပัตติวาကိုမာစီเสียรอพระอาจารย์ကအထက်ကထာပွင့်အတိုင်းဖြစ်เจ้าเนี่ยပြတ်เจ้าဆိုတာကိုမပြောဘဲနဲ့ဒီတနည်းလည်းဖြစ်နိုင်နေအာနာပါနနဲ့ပတ်သက်ပြီးတော့ဖြစ်လာတာကိုလည်းတွေ့တယ်ပြတ်တာတ
ตัวเราไม่พาไปไม่รู้เต้นเลยหรอเด็กสกัดคู่เบ้ที่เราเล็บเช่นไหนมาเลยลูกภาษีเสียเราเยอะตัวสาวที่มาเยี่ยชาติเชื่อเต้นบุรีอาดามานุบดีว่าพิมพ์มุดบ่กูเลยตีลาเร่เวียดามานุบดีว่าพิจตัวเร่ตัวบ่กูเลยตีเร่ตัวบุรีอาเวียดามานุบดีว่าพิมพ์มุดบ่เร่กูเลยตีลาเร่ฮอดาวิบัตนาเนียงเว้นลาเราเปล่าละ ดีอนาปนาลีอะไรวายโอกายาพิเศษดีด้วยจังพิเศษเปลี่ยนเปลี่ยนนี่เลยตัวลีว่าที่สีลาเลยอดีตเนี่ยนี่หายเย็นลาเลยเด็ดเด็ดลาเลยสวยดีไปอุปยอดอะไรลูกอายุงูทั้งลีวันลีเนี่ยลีเจนไล่เด็กเข้ามาตัดดีเรียนเนี่ยสว่างอะไรเด็ดลาบีโร่นอกจากนั้นมาลีเรียนตัวมาจันโอรุ่งสวยอธิกายาอนาปนาสุริกายาลีฮะ กายอันนี้เนี่ยสิ่งนี้เนี่ยงานนี้เนี่ยสิ่งนั้นมั้งงานอุตสาหะอันนี้เนี่ยสิ่งนั้นมั้งกายอันนี้เนี่ยสิ่งนี้เนี่ยส่วนอะไรกูเอริกายาลีบมา
ตติสวนอาลีฤทธิ์ဖြစ်နေတယ်ညံสวนอาลีฤทธิ์ဖြစ်တယ်ตติညံဖြစ်မှုတဲ့ပို့ပြီးတော့အထင်မှတ်တော့ဘူးတဲ့ဒီကာယလေးတိရှိနေတယ်ဆိုတဲ့သဘောပေါ်မှာသူကตติလေးဖြစ်နေတယ်ညံလေးဖြစ်နေတယ်အဲ့ဒီตติညံဖြစ်နေတဲ့အခါမှာဟောဒီကာယနဲ့ပတ်သက်ပြီးတော့တဏှာဆိုတဲ့အတွေးတွေလည်းမလာဘူးမာယွန်းနဲ့မိစ္ဆာဒိဋ္ဌိအတွေးတွေလည်းမလာဘူးတဏှာအတွေးကဘာအရုံးဆိုရင်ငါရဲ့ထွက်လေ
ดูดิมันลาโรงาหาสุดดูดิมันลาโรนับบิดอ่ะที่ทะเลเวนลีลีกูอัตตาสุดเลยยาลีก็เล่าสาวนี่ได้บาลาสุดเลยดูดิมันลาโรอ๋อไม่ใช่ที่ดูโยตนาดูโยที่นักคุ้มสโลห์ล้วงมันลาไงน้องกูเด็กนั่นสักกิ่งสิลองกีอุบัติเหตุเบียกูมาทะเลเวนลีก็ลอยบิดอ่ะทะเลเวนลีกูตีนี่ได้เนี่ย เอาล่ะตัดดีกันนี่ละก็รวยบีเพียรยากุมะโนบาเนตนาเนพิเศษไม่ใช่ได้ที่เนพิเศษสวยมาทารามันจะโนบูเดนาสิกนาสังเกตสิโลกิอุบัติเหตุสุโลระก็ถ้าสวยรีเปียกตัวเลยที่อันนี้เลเจนไรเด็กค่ะตนาได้ที่รีเพชรชาบีโรสวยรีเปียกตัวยังไม่ลุกที่ลุกเปียกเอ็ดลุกสวยเปียกตัวลุกสินถ้าอนาบานาเช่นเซนคุอมีตัวบีลุกเปียกละเนาะ อะไรได้ไหมน้าหาเรื่องเลยดิลูเลจิอ่ะไหมอิริยาบถบาบาเนี่ยเลี้ยงท้ายยาตัวเลี้ยบอิริยาบุตรอายุสั้นบิดตัดดีกันยันเนี่ยเส้นยันต้องได้เนี่ยคนหาเรื่องเช่นเส้นเนี่ยดูรู้ไหมตัดดีกับบิดอ่ะเช่นนี้ไหมสุริยคามาเลจิอิซาดะกายันเนี่ยเลจิไหมเบิดะกายันเนี่ยเลจิไหมอิซาดะกายาเบิดะกายันเนี่ยเลจิไหมเลจิมามีอะไรเลยข้าจารอจีมามีอะไรตัวบริจุยลามะเสียเบ เจ็ดเดือนบริจุยลามะเจ็ดเดือนบริจุยลามะเจ็ดทับเจ็ดทารีมีลามะมีลาลูกจีนแต่ว่าวันที่อาลีตะคุณนี่เนี่ยตัดสี่เดือนสุดาตัดที่ย้อนยันย้อนเช่นนี้เลยแต่น่าด้วยเดทีด้วยริมลาโรหูลดตัววิเดลูกอายุประมาณอาลูกฮะด้วยดามุริเกณฑ์ลดตัวเลยถ้าอีริยาบถานคนนั้นร้องงานเนี่ยวิโรอธิษฐานตามเส้นยาลีริเส้นยันต้องดามุกลีริเอร่าจารออาตมโมหะตามเส้นยาลู สูเลยอัตมโมอัตมเสียเนี่ยสวะไม่ดุยวิบูไม่ดุยวิบูสุราลีกูนโมนาลีตะคุบเจ้าเปียสวะจุสาเรสุราลีเนี่ยปัตติพิโรตะคุบเจ้าสาเรสุเรเฉยมาบาลีพิสตเลสุรากูตามเสียเนี่ยติชินาเลนิยองตติกลีเนี่ยกัจจิที่พ่อฮิโรเดรุยทเวสารอมะสุจิ สามเอสุเรกามาสามเจเนสิกลีเอเยมลาอุลาเอสามเจเนสิกลีเอเยมปอลาเรสุระตริชาเอริสามเจเนสิกลีเอลุ่มสมบูจ่อเลคลีอาซอนุขยินุไกลาเรฮัลล่ะซอนิเฮนิทเมนิเทลาเรเฮนิเทลาเรดาริพิมลาอุลาโอสิกลีพิมลาลุกายาเอลุ่มชามุลีพิมลา ไอ้ชาเรมาเลยสิกลีเรียทับเช่นนี้เลยเบี้ยเห็นเทียยังก้าวมาเลยเบี้ยหาซ้ายยังก้าวมาเลยสวารีโอลาออกมาปุ๊บมีอะไรเนาะอาจารย์มีเลี้ยบเยอะแกเส้นสิกลีพิเศษนี่บ่งจีตะคุณนี่ตะคุณเปียบนาวีโรซาวีสุดเลยเช่นมาจีซาวีสุดเลยสิกลีเนี่ยลงสมบูรณ์แล้วสิกลีเนี่ยเขยันเนี่ยซ้อนลีเนี่ยเฮนลีเนี่ยยอบีโรก่อไรเด้ก่อบีโรเบี้ยเตะลาโรภาษาจีเตะตัวก้าวมาเตะตัวแล้วเขากันละ เอ้ภาษาเปาชีอะเตะลาระเนาะเอ้เรื่องเตะลาระเลยไปดูยังสิใครมูเลยไปดูยังลงสมุนเลยสิสิสันนัยลงสมุนเว้ยแกเตะลาระเขาจะจีภาษากับสันนับยาวีโรไปทำอะไรสูรุ่งเช่นเช่นลุยยาวมั้งเอ้สิการีวีโรภาษาคลีพ่นไปเลยด่าฮะนานายาวลามาพ่นไปด่าพ่นไปเลยเด็กเขาจงเลี้ยนีวีโรภาษาแท้แท้ไปเลยด่าหมดละแท้ไปเลยเด็กเขาจะรู้ ตัวรู้ชาลูกอันนี้วิธีใดยังไงนี่ลูกศิษย์ภาษาไทยใดไม่เนียมาเว้ยโอ้ตัวก็ว่าชาลูกอันนี้วิโรเล่ไปที่ลูกบีน่ามีอยู่ใช่ฮะโปรเซสไปได้ที่นี่ไปดูกันมาสิมันนี่เรามาอุเบยันเดียนเนี่ยเล่านี่เรามาเหรอสิ่งนี้สอนสมุจจ์ขณะกูเย็ดที่วายอดดีปัจจุบันดีอวบดีดารินเนี่ยตัวบีโรจีสาสาเรสรับเช่นมาแล้วนะ เอเดลูมีนามโยอัตมโหตัมเซญะลูกขอเลยสาเรเฉยมาตัมเซญะเซญญัญชี้อ่ะมั้ยสรว่าอะห่าเปล่าละเด้ถ้ากระเอาเอเดลูชี้อ่ะมั้ยลูกเปล่าเลยเนาะ
กิสันโตวากิสามีดีสุรเนียมาเลยเวอัตตาโมหะตัมเซญญาเนี่ยพ้นน่ะเวทักระเสียยี้ก็เราเปล่ารู้สึกอีตั้วตั้วเนี่ยหลุดดีเลยสุราเด้ตริสันนี่ตองตีมาบ่าเด้ตูรู้แล้วตูรู้ตั้วนี่เลยสุราตีดาเด้เอริหลุดอีမျိုးเปล่าเราไม่รู้เด้ตั้วเลยสุราบ้าจังตั้วหมู่ผิดพอล่ะเด้เลยสุรเนี่ยคนน่ะก็ตบาวะเตียรี่เนี่ยสินเสมะเป็ดส่งเย็มหมู่ดิกูตีอ่ะมั้ยหลุดดิโลสุทาเด้เนาะ ตัวดีเนี่ยมามาสิเสียเราพยายามเปลี่ยนอะไรอีตัวเราตัวเราหลุดที่วิญญาณมาเว้ยเลยเราตะเคียนเราไม่รู้บ้างเลยคนน่ะหาจารอเสียมีนตัวอะไรปอนะดาวตัวเองตัวเราไม่ได้สร้างสร้างเราไม่ได้สร้างดีฮาลีดีไหมดูดีมาไม่เนื้อจูซ่าตีเลยปอเอ็งก็มีดีตะคุดบ่บ่าวลุ่ยเช่นจันนารีตบ่บ่าวปะเอ็งเราเส้นเส้นไม่เปลี่ยนชุ่มไม่เปลี่ยนเราเลี้ยงไล่ไม่สูงลุ่ยเช่นคนน่ะเปลี่ยนได้ แต่นาเนี่ยด้วยดีได้ที่ด้วยดีไม่ใช่อุตติเนี่ยยันสอนอาริทัลลาร์เลยโลกาจีบอกมาไปหามาด้วยดามไม่ใช่อุกิมจะตัวเลยแต่เลขกายนุปัตนาจินเซนเนี่ยตัวเราไปไปที่องตัวเราสุอรันต์เมรัตโฟนิวันที่องยาวตัวเลยปอที่จินเซนจะคู่เดียวเข้ากันดีลังเซนดันเซนดีลังส่งมาไปดีลังก็เช่าเองดีสักครั้งยาวมาไปสุดที่จะบอกไปแกน่าจะคู่จินนะบารุนเซนไปที่คู่ละมันติการะปะ ขณะกูเรียนมาสี่เดือนย้อนยารีกูด้วยไหมขณะกูยิ่งต้องเส้นขอดันดารีทุกเจนทุกเจนเส้นเส้นเส้นสามีอ่ะสิ่งเหล่านี้ฮะอะไรกายาลุสุเรตต้องเส้นน้ำยาบ่มาเว้ยเล่เล่บีร์ตัดดีดีสว่างอารีนยันสว่างอารีเทลลาบีสุลุชินขณะเบียวเร่กายาบ่มาตัดดีเนียนนี่เทลลาเร่ตัดที่ด้วยดีตนาด้วยดีมาลาบุโลกาจิตกุลงบ่มาเบ่บ่มามาสวรรค์นอบุสวรรค์ลมยาวตัวเร่พอสิ่งเหล่านี้ลมยาวตัว แล้วเด็กคือว่าถ้าดูมันนาฬิกาละถ้าจีเลยว่าขณะกูจีสี่ใจถ้าจีเลยว่าคุ้ยจีเลยกูเส้นตาจีเลยบ่ขณะกูเรามาสี่ละพารีเนตีสาวอายุเนตีสาวละฮัลโหลอายุประมาณอัตตาเรเนตเต็นท้าวีโรอายุรู้จักตาโรซาตเป็นตาเรเนตคงเทนี่ถ้าเราโมลาเอ้ขณะกูเย่ฟรีนี่บ่ฟรีนี่เลยบ่สเกลตันนี่เนตจีอายุเอ็นนี่เลยเล่าถ้าเอริอายุเอ็นนี่บ่มาอัตตาเรอัตตาเรแท้ แทบีเดียขาจะจีบอ่านเนี่ยยีอันนั้นเอาเยลีเนี่ยปัดโชว์ท่าแต่คุณเนี่ยแต่คุณจอยลีเนี่ยชอบปีรอไซน์เบย์ท่าละจอยลีชีท่าละเนี่ยดูดูเว้ยอายุเอ็นยี่เว้ยอันนี้อายุเอ็นมามาเอ็นยี่ที่ชอบท่าละเนี่ยแม่ดามาอลาดรันดูเลยขณะเอ็นยี่อะไรเว้ยอันนี้อามากันที่ชอบท่าละอายุรีเนี่ยที่ชอบปีรอตาเรอจอยลีเนี่ยเทนยี่ปีรอท่าเรขณะกูจีเด้ ไอ้ที่เทมาบาริเทตารงสูงลงเสียงยีริเลเทตาร์เลยตัวสูงเลยยีริเทตาร์เลยอาวอริเลปาร์เลยโอเคนะแล้วบาริเทตารงสูงอปุ่งวิริโอเทมทาวน์ละเอ้ฮิดเดน system สูงไอ้เทมาชีวิตาเนาะขณะกูยีอปุ่งสูงจีเดียนาเรนียาริมาทายนี่เรนดูดีท่าตัวลูกเจนไอ้เนี่ยอปุ่งเรมจันยีพูละจันยีเด้ฮิดเดน system ขณะกูเรามาชีวิตาไปเอร่าริกาดิโซรีอ๋อวายอร์ แต่ชูตัวนี่ร่ารู้ตัวนี่เล็บนี่เอาหนูลิซอนอารีเนี่ยลูกชายนี่ร่ารู้โอ้ขณะกูยิ่งดีใจไม่ท้าบีรู้เพี้ยไม่จีบเนี่ยแต่คุณสิแต่คุณสิเส้นอะไรมาส่วนปัทวีเลยมาดูอยู่ละดูเลยอาวอลเลยดูเลยเดซอลเลยดูเลยวายอลเลยดูเลยขณะกูยิ่งเปลี่ยนตัวละอ๋อปัทวีอาวอลที่ซอลเลยบีขณะกูยิ่งเปลี่ยนตัวละอ๋อชุ่มหายไม่ได้บ้านเอ๋อก็มาดูร้องหนูส่วนยิ่งจังจินเนี่ยตาตาตมาฮะ นอนกองลงนี่กูเพชรชาไรท่าตัวมาจ้างเงินด้วยนัวกองนี้เปลี่ยนตัวเลยแต่ยี่อะแต่ยี่เพชรตัวนี้อะตาอายุอะอายุตะคุ้ยสิเล่าท่าเลยค่ะนัวลูกสุดเลยด้วยสิเดียล่ะเพื่อการมีอะตาด่ากันอะตาด่ากันแต่ยี่ด่ากันอายุรีเนี่ยดีเลยว่ามีนอนละมั้งล่ะเอร่าลูกเป็นขนาดกูเรียกมาปัทวีอาวุธที่จะวายอสุดเลยถ้าจีเลวันเนี่ยเพชรชาบีรอจีไรลูกเชนโอ้ได้ปัทวีเบด่าเดซอเบด่าวายอด่าอาบอด่าเราเป็นมีนอนละลูดานาเปลี่ยนตัวไป เอริลูกย้อนตัววิสุลุจิงคนนั้นตัดที่สองอารีนยันสองอารีเทลล่าลูกแต่น้าด้วยเด็กที่ด้วยเรื่องว่าไม่ใช่หรอกูเด้เอริเรื่องว่าไม่ใช่ลูกอายุที่คุณลงมาสวัสดิ์มูรีอารมณ์อันนี้เกินละตัวไหนเนี่ยถ้ากายอันดูบัตนาชิวนิกาตะคุติลูกฮอร์เลยโอเคแล้วตีนยังเนี่ยปัตตาบีร์ฮอร์ฮาร์อ่ะลองกองดีเนี่ยปัตตาตัวอะไรนั่นหมายถึงก็ ดูดิในสังยาวตัวอะไรข้าจารอในยุคนี้เลี้ยงชีเดียข้ามายองพ่อมาแล้วล่ะเอ้ยองพ่อแล้วลูก
เต็นใจมาปิดทาบีรอยอมพอปีโปจีเนี่ยปุ๊บปั้นนี่แหละลาวงอยู่ดิเอ้อล่ะกูจีบีรอบลูนนำลงด้วยยามันเลยสวยโอ้งั้นขนาดกูจีหาเลยเว้ยทำยุบเช่นมาเว้ยที่ตัวชีนี่ดีเลยทำยุบเช่นเลยไหมงั้นมาเจอร้อนไหนบูรุที่ลูกเส้นจ้าวอะไรถ้าก็มาทางอัตถุทาเว้ยเนาะเอรีลาวงด้วยเรื่องคำอ่ะที่ลูกเส้นจ้าวอะไรเต็นใจมาเส้นจ้าวอะไรทำบูรุที่วิธีการสวดเต็นใจ เต็นใจมาเยาว์นี่เลยเราเนี่ยปฏิบัติโกโก้เนี่ยนั่งเสียงบีโรจีละงั้นขณะโกจีเลยยามปีกายโยเอวมพาวีดิที่ขณะโกจีเลยที่ตัวชีเลยเอวมทำโมที่นู้นตัวชีนี่เลยเอวมพาวีทำยุบเชื่อมมาเวเอวอนาดีโดที่เชนิมิโอมลงในมือสุราอุเซนิเซนดาบาร์เอริลูดุยไลลูเชนขณะเลยเวตนาสุราเลมลาวเดทีดุยสุราเลมลาวดินยานิเทวีโลกามาดุยตาเซียสรามสีโรเปียวตัวโอเคล่ะ อะไรปงสามโยเปล่าล่ะนอกจากคือว่าบารมีส่วนลุ่มดีขณะกูดับปุ่มไม่เปียดดีเลยขณะกูนอกจากคือกูมาดูว่าทุติยาหาจารอกองเปล่าเนี่ยใกล้สาธารุปุ่มเปียดตัวเลยเลดช้าเชิดช้าจีกันเนี่ยเพศสาธารเนี่ยคุยเนี่ยเพศสาธารเนี่ยโตตะวันเนี่ยเพศสาธารเนี่ยเราเดียวมันลุ่มปุ่มเปียดตัวเลยอ๋อที่ลุ่มลองกองโยมาเลยจีบีรอ อ๋องานอะไรเว้ยงานขนาดกูยี่อะไรเว้ยทำยุบเชื่อมมาเว้ยที่เชนีมีว่ามันมีอาภูรุที่ลุดด้วยบาเด็ดที่ลุดตรงได้บาดูเปล่าแต่ละการอนุบาลต่างเว้ยเด็ดเนาะนอกจากคือว่านอกจากคือจะรับบาลงส์อายุปุ่มเจ้าตัวเด็ดลุดต่างสเกลต่างสเกลต่างเนี่ยพัฒนาเลยข้าจะรับด้วยคนมีอุปยาสเกลต่างเนี่ยพัฒนาคนนักคือ อายุเปล่าอะไรเด็กค่ะอายุเพราะว่ายาวตัวเด็กค่ะมาภาพเช่นเดิมสิเอรีอายุบอกมาอัตตาลีรีอตุยลีรีอจอลีรีไซน์ทาวีโรปุ่มไม่เปียดดีเด็กอายุอายุสุเอร่างกันตะคุแล้วเด็กค่ะจะรออตุยไม่ชีรอวูอ๋อละอัตตาลีเนเน่กันนี่เด็ก อาตามสีเราตัวลีลีลูบีเราอายุลีเนี่ยตัวถ้าเนี่ยอายุสุสกัดตันถ้าตะคุแล้วเด็กข้าจะรออายุสุฮะอาจารย์ลีเนี่ยเรียนแบบไซน์ถ้าเนี่ยอาตาเรียนตัวลีลงว่าไม่ชีรอวูอาจารย์ลีเนี่ยไซน์ถ้าเนี่ยอายุสุกัดตะคุแล้วเด็กข้าอายุสุจะรอเลดช้าชีเดช้าคอนเดช้าเนี่ยเอเดลูพี่บีเราเพราะฉะนั้นเจนี่เนี่ยอายุสุกัดตะคุแล้วเด็กข้าอายุสุจะรออ๋อ เอเดลูจีตอนนั้นสิอันนั้นจะพิจารณาได้ไหมก้าวอายุหันนิจจาระเรียกข้าจะรออายุยาวตัวเลยเนาะเนบูไลโมยอะไรสุดอายุรีฮะพุ่ยสูบปีรอนี่เลยอ๋ออายุยาวตัวละเด็กคุณนั่นเด็กค่ะนิจจาระเรียกค่ะตอนนี้ตัวมูชีละเรียกค่ะอายุรีอ่ะสวยละเอเดลูสวยนี่เลยอายุสุกัดเด็กคุณสูบปีรอปองไลเดอร์เอรีอายุสุคนนักคุณเนี่ย คนนั้นก็ลองกองปงปงมาเปลี่ยนเนี่ยปงเปลี่ยนลองกองนักคู่อะไรปองอะไรเด็กค่ะกูคู่เอริกูคู่ชูบงชูนี่อะไรที่ได้ไหมงั้นขณะกูยี่อะไรเว้ยที่เชนิมิวมันเราไม่เอาไหนเดียวทำยุบเชื่อมมาเว้ยลูกเส้นยันเส้นจ้าวอะไรเอริลูกเส้นยันเส้นจ้าวลูกแต่ที่สองอะไรยันสองอะไรเทลาวีสโลชินแต่หน้าดุยเรื่องมันลาโรบุเดทีดุยเรื่องมันลาบุอันนี้ติดต่อสาวิหารดีแต่หน้าเดทีเนี่ยมันดุยโรบุเปล่า นั่นสั่งโลกิเกิดสิอุบัติเหตุดีโลกาจิมาส่วนเสียสุราอุตนาเนเลมันด้วยรบุเดทีอเมียนเนเลมโอ้ส่วนลานรบุอุบัติอันใดอะไรลงว่าจุลตัวบีโรลมยาวเดชเสกเลยเชนิมิวยาวตัวบาร์เรลโอ้อาลุงปองเลยเด็กขาจารอเสลีกุกายอนุบัตินาเนปัตเตวิโรมาตรีบรันตุมาญาสวาภิยาฮอริเสลีกุกรรมฐานฮะเบกรรมฐานลานยองอาเบตัวตัว นอกจากอ่ะด้วยดารีกินเพียบีโรนิพพานสุเรอันยิ่งนักกุยาสีดารีจีเบเดถ้าจะมูนิมันนั่นมันจริงจังจุกอัตโตเมสโลชินยศวิยาโหทาร์เรที่ตัดดิบรันจินเสหามันกันเนจินเสพเชติด้วยเจ้าลัวเดจูจิจูยาจะมาพิเดทีกันนี้หัวพิยาดาคายานุปัตนาเปพิบาร์เรนาวยาจารวีรนานุปัตนาเนสัยดานุปัตนาธรรมานุปัตนาเราตัญญาสีตัญญาสีตัวดามาลาเรได้เสลข้อจามาพิโร อารมณ์เราเดียวเช่นกันตัวเองเป็นได้ดีกายอนุปัตนากายสุราเนปัตเตปิโรยศวิยาโหเรตัยที่สี่นั่นเลยจะเดี๋ยวเช่น
Mimiru Palawame, Pau Peshabiame, so Along the Wobbabi, Laina, Gentle Ninja, Vasikon the D.